జయ జయ హే తెలంగాణ జననీ జయ కేతనం, ముక్కోటి గొంతుకలు ఒక్కటైన చేతనం. తెలంగాణను తన పాటలతో అలంకరించి ఆశీర్వదించిన ప్రజాకవి మహాకవి అందశ్రీ. అందశ్రీది ఎంత సంపూర్ణ జీవితం. అంద ఎల్లయ్య డాక్టర్ అందశ్రీగా మారిన తీరు ఎంత స్ఫూర్తిదాయకం. అంద ఎల్లయ్యకు చదువు లేదు, తల్లిదండ్రులు ఎవరో తెలియని అనాథ బిడ్డ, స్కూల్ ముఖమే చూడలేదు. పలకబల్పం బట్టి పాఠశాలకు పోలే, అచ్చు అల్లులు కాస్త అభ్యసించి, కలము బట్టాను కరమున కళ్ళు తెరచి, పారజూచాను లోకాన్ని పట్టుబట్టి. గొర్రెల్ని కాస్తూ కూలికెళ్తూ పాటలు పాడుకుంటూ తిరుగుతుంటే శృంగేరి పీఠం శంకర్ మహారాజ్ అని ఎంగిలి పాటలు పాడడం కాదురా, అక్షరం నీ శరీరంలో ఆపాదమస్తకం ధ్వనిస్తున్నది, నీ బతుకు నామం గుడిదే కావాలని ఆ మహనీయుడు పెట్టిన పేరు. అలా అందశ్రీ లోపలి కవికి ఒక పోషణ దొరికింది. కవిత్వాన్ని సాహిత్యాన్ని తనలో నింపుకున్నారు. అందశ్రీ తాత్వికుడు. ఆ తాత్విక చింతన నుంచే మాయమైపోతున్నాడమ్మా మనిషన్నవాడు అనే పాట పుట్టింది. అందశ్రీ ప్రకృతి ప్రేమికుడు. చెట్టులో దైవాన్ని, ఆ దైవంలో సృష్టికి మూలమైన స్త్రీని చూసినవాడు కాబట్టి కొమ్మ చెక్కితే బొమ్మరా, కొలిచి మొక్కితే అమ్మరా, ఆదికే ఇది పాదురా, కాదంటే ఏది లేదురా అనే పాట రాయగలిగారు. అందశ్రీ ఉద్యమకారుడు, తెలంగాణ స్వాప్నికుడు. ఎల్లకాలం వేలడానికి తెలంగాణ ఎవ్వడి తాత జాగిరు కాదు. అరే నైదామోని పైదామోడగొట్టింది, రాచరికానికి కోరి గట్టింది. తెలంగాణ అంటే పిడికడు మట్టారా. తెలంగాణ పల్లె పల్లె ఉద్యమం వైపు కదలడానికి ఎన్నో పదునైన పాటల్ని ఆయుధాలుగా మలిచి చేతికిచ్చాడు. కోట్లాది మంది ఉద్యమంలో మమేకమయ్యేలా చేసిన పాట జయ జయ తెలంగాణ జననీ జయ కేతనం. ఈ పాట రాష్ట్రగీతం కాకముందే ఉద్యమం టైం నుంచే ప్రతి తెలంగాణ పల్లెలో, పాఠశాలలో, ప్రజావేదికల్లో ఎవరికి వాళ్ళు ఇది నా పాట అని ఓన్ చేసుకొని పాడుకున్నారు. ఒక కవికి ఇంతకు మించిన గౌరవం ఏముంటుంది? అందశ్రీ యూనివర్సిటీలకు వెళ్ళకపోయినా యూనివర్సిటీల గౌరవ డాక్టరేట్లు అందుకున్నారు. 2024 ఆగస్టు 15 తన జయ జయ హే తెలంగాణ గీతం రాష్ట్ర గీతంగా నలువైపులా మారుమోగుతుంటే అందశ్రీలో భరించలేనంత ఉద్వేగం. ఆయన జీవితాశయం నెరవేరిన క్షణాలవి. కన్నవాళ్ళెవరో కూడా తెలియని ఒక గొర్రెల కాపరి జ్ఞానంతో తనను తాను వెలిగించుకుని, ఉద్యమాన్ని వెలిగించి, రాష్ట్రానికి గీతాన్నిచ్చి, ప్రజలు ఉన్నంత వరకు పాడుకునే మానవత్వపు పాటల్ని అందించి వెళ్ళారు. ఒక సంపూర్ణ జీవితాన్ని గడిపిన మనకాలపు మనిషిని చూపించండి అంటే ఇదిగో అందశ్రీ.